Good morning, student. Today we are going to learn English subject. In this English subject, unit number 8, lesson name Sports Day in School. Sports Day in School. Sports means games. Okay. Page number 31. Take out your textbook. Page number 31. Sports Day in school means special occasions. 26 जनवरी टाइम में, 15 अगस्त टाइम में, नहीं तो चिल्ड्रंस डे टाइम में, स्कूल एनुअल डे टाइम में, वो टाइम में स्पोर्ट्स कंडक्ट करते हैं. वो ऐसा वो टॉपिक के लिए आज लेसन है, स्पोर्ट्स डे इन स्कूल. ओके, रोहित एंड राहुल उसका स्कूल में स्पोर्ट्स डे कंडक्ट करे एक दिन, और टॉपिक में लेसन है. ओके, स्पोर्ट्स डे इन स्कूल. ओके, लिसन. Rohit and his twin brother Rahul. Rohit and Rahul, twin brother. Okay, listen. Rohit and his twin brother Rahul attended the same school. They looked alike. One fine day at assembly, the headmaster announced, "We will have sports day after 2 weeks. Your sports teachers will help you practice." क्या होए? Rohit and Rahul is twin brother. Twin brothers means twins. कावला पिल्ललु. Rohit, Rahul अने वालु कावला पिल्ललु. Look alike, same उन्टरु. वाला face same उन्टरी. कुछ small difference रहते मगर उनका same दिखते. ओ कुत्ता वाले जूसे राहु रोहित ने राहुल ने गुर्द पट्टा ले लिया. वर रोहित तो ये वर राहुल ना मालूम नहीं होता. कई को वो सेम दिखते, कई को ये वो ट्विन ब्रदर है. ट्विन ब्रदर मीन्स कावाललू सेम उंटर. ओके, वाला ने ट्विन ब्रदर अंटर. अलागे रोहित राहुल अने वाले ट्विन ब्रदर चूडडानिकी ओके रकंगा उंटर. ओके, राहुल अटेंड द सेम स्कूल. इधर ओकटे स्कूल, अन्नदम्मुलु अन्नप्पुडु ओकटे स्कूल उंटर. वाळ्ळ इधर कूडा ओकटे स्कूल. दे लुक गुड अलाइक, सेम इधर अन्नी सेम का मैच होते, मुक्कु कल्लु अन्नी कूडा ओके रकंगा उंटारु वाळ्ळु. वन फाइन डे एट असेंबली द हेडमास्टर अनाउंस्ड, वी विल हैव स्पोर्ट्स डे आफ्टर 2 वीक्स, युवर स्पोर्ट टीचर विल हेल्प यू प्रैक्टिस. क्या वो एक दिन हेडमास्टर अनाउंस करे माइक में सुबह, क्या है, आफ्टर 2 वीक्स अब हमारा मन स्कूल लो स्पोर्ट्स डे उंदी. रेंडु वाराल तर्वात मन स्कूल लो स्पोर्ट्स डे उंदी, मीकु स्पोर्ट्स नेर्पिंचडानिकि स्पोर्ट्स टीचर मीकु हेल्प चेस्तारु अनि माइक लो हेड मास्टर असेंबली द अनौंस चेसिंडु. यू सपोर्ट टीचर विल हेल्प यू टीचर, आपके लिए वो टीचर आते और टीचर गेम्स, आपका कौन सा गेम में इंटरेस्ट रहे तो वो गेम प्रैक्टिस करते अन्ट गेम इंट्रस्ट उचर आ गेम ने रे वाल तरह मैं स्कूल स्पोर्ट्स डे उ 2 वीक्स तरह. ओके, सैकंड पारा. हिरी दि द चिल्ड्रन चार्टेड विथ एक्साइटमेंट दे वॉन्डर्ड वाट दे वर् गोइंग टू डू ड्यूरिंग गेम्स पीरियड. दे फाउंड आउट दैट दे वुड बी मच फास्ट रेसेस एंड गेम्स. क्या हुआ? 2 वीक्स తర్వాత గేమ్స్ ఉంటాయని హెడ్ మాస్టర్ చెప్పిండు. ఇంకా పిల్లలందరూ ఏం చేస్తారు? న్యాచురల్ హేనా ఓ మైక్ మే అట్లా అనౌన్స్ కరేనా 2 వీక్ కే బస్ స్పోర్ట్స్ రేతో సబ్కా బచ్చోం కో జ్యాదా సంతోష్ హోగే. సంతోష్ కైసా సౌండ్స్ జోర్ సే సౌండ్ కర్తే ఔర్ ఏ కౌసా ఇయర్ మే గుస్ గుస్ కర్తే నా ఉస్కో చార్టెడ్ బోల్తే. చార్టెడ్ ఓకే, గట్టిగా అరుస్తూ ఒకరికొకరి షోలో చెప్పుకుంటున్నారు. మనకు గేమ్స్ గేమ్స్ ఉన్నాయంట, గేమ్స్ ఉన్నాయంట, గేమ్స్ స్పోర్ట్స్ డే ఉందంట అని అలా చెప్పుకుంటున్నారు. వాళ్ళు హ్యాపీగా ఎగ్జైట్మెంట్ సంతోషంతో చెప్పుకుంటున్నారు. దే వండర్ వాట్ దే వర్ గోయింగ్ టు డూ, ఏమవుతుందో ఎవరికి చాలా ఎగ్జైట్మెంట్గా ఉన్నారు. డ్యూరింగ్ గేమ్స్ పీరియడ్ దే ఫౌండ్ అవుట్ దేర్ వుడ్ బి మచ్ ఫాస్ట్ రేసెస్ అండ్ గేమ్స్. వాళ్ళు కనుక్కున్నారు అందులో ఏమేమి గేమ్స్ ఉంటాయి స్పోర్ట్స్ డేలో, మార్చ్ ఫాస్ట్ రేసెస్ రన్నింగ్ రేస్ ఏమేమి ఉన్నాయని వాళ్ళు తెలుసుకున్నారనమాట. నెక్స్ట్, రోహిత్ లవ్డ్ ఫుట్బాల్. రోహిత్ ఫుట్బాల్, రోహిత్కి ఫుట్బాల్ అంటే ఇష్టం. ఓకే, రోహిత్ లవ్డ్ ఫుట్బాల్ వైల్ రాహుల్ వాంటెడ్ టు రన్ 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 రన్నింగ్ రేస్. రోహిత్కి ఫుట్బాల్ అంటే ఆడడం ఇష్టం. రోహిత్కు ఫుట్బాల్కు గేమ్ ఖేళన పసంద్ హే, రాహుల్కు రన్నింగ్ రేస్ పసంద్. ఓకే,
wanted to run. However, their sports teacher Mrs. Singh. उसका sports teacher का नाम क्या है? Mrs. Singh. Okay, वाला teacher पेरु. Sports नेपियर डैन कुछ ना teacher पेरु Mrs. Singh. Okay. Next third pair. Mistook Rohit for Rahul and the Rohit was interested in the races. So she put Rohit in the races and Rahul in the football team. Practice started. వచ్చింది కదా టీచర్ మిసెస్ సింగ్ స్పోర్ట్ టీచర్ వచ్చేసి గేమ్స్ స్టార్ట్ చేసింది నెక్స్ట్ డే నుంచి గేమ్స్ ప్రాక్టీస్ స్టార్ట్ చేసింది వాళ్ళకి నేర్పించడం స్టార్ట్ చేసింది ఆమె ఒక తప్పు చేసింది మిస్టూక్ అంటే తప్పు మీన్స్ కొంచెం కన్ఫ్యూజ్ అయిపోయింది ఎందుకంటే మీరు ట్విన్ బ్రదర్ సేమ్ ఉన్నారు కదా ఆమె ఏమైంది రోహిత్ కి ఫుట్బాల్ అంటే ఇష్టం కదా బట్ రోహిత్ కి రన్నింగ్ నేర్పిస్తుంది ఇక్కడ రాహుల్ కి రన్నింగ్ అంటే ఇష్టము రాహుల్ కి ఫుట్బాల్ నేర్పిస్తుంది रोहित को फुटबॉल खेलने का पसंद है ना मगर टीचर कंफ्यूज मिस्टेक हो गए गलत हो गए रोहित को रनिंग रेस प्रैक्टिस करे राहुल को फुटबॉल प्रैक्टिस करे ओके लेट्स मिसन Practice started. Hours. Alas, Rohit came last in every race while Rahul played football terribly. The teacher was puzzled. Puzzled. हमें कहाँ अर्धा गाले ये मैं को तुम दो पी puzzled. समझ में नहीं आये उनको. What was wrong? She decided to ask their class teacher. I have put Rahul in the football team and Rohit for the races. They are doing badly. Is there a way I can help them? Aim చేసింది స్పోర్ట్స్ ప్రాక్టీస్ స్టార్ట్ చేసింది బట్ రోహిత్ రాహుల్ ఇద్దరు కూడా ప్రాక్టీస్ సరిగా చేయట్లేదు రోహిత్ కి రన్నింగ్ రేస్ రావట్లేదు రాహుల్ కి ఫుట్బాల్ రావట్లేదు ఉస్కో దోబి खेलने में प्रैक्टिस में अच्छा नहीं करे टीचर को समझ में नहीं आया क्या करना हम क्या करना उनका क्लास टीचर के बात क्लास टीचर से बात करना है डिसाइड हो गए क्लास टीचर के पास जाके हम रोहित को रनिंग रेस प्रैक्टिस करे राहुल को फुटबॉल प्रैक्टिस करे मगर दो भी अच्छा नहीं खेल रहे प्रैक्टिस अच्छा नहीं कर रहे वाले टीचर चेप्पिंदी नेनु रोहित की रनिंग प्राक्टिस राहुल को फुटबॉल प्राक्टिस वालिदर सरिगा आड़ अल्कि हेल्प चेयर अडवैजी स्पोर्ट्स टीचर वाल क्लास टीचर ने अड़ी ओके नेक्स्ट द क्लास टीचर लाफ्ड वाल टीचर नव्विंदी द क्लास टीचर लाफ्ड एंड रिप्लाइड आम आंसर इच्छी फिर बोल रहे टीचर ऑफ कोर्स जस्ट स्विच देम Switch them. Here, listen. The class teacher laughed and replied, "Of course, just switch them. Put Rohit in football and Rahul in races." एम जे कंडी ना भी ना भी फिर टीचर को स्पोर्ट टीचर को आंसर दे रहे कुछ नहीं करो उनका प्लेसेस आता आरु मार अलग अलग एक्सचेंज ऐसे एंडी रोहित नी फुटबॉल लो एंडी राहुल नू रनिंग लो एंडी जब तुन्दी ओके వాళ్ళకు మీరు వాళ్ళ గేమ్స్ ఉల్టా అలా ఎక్స్చేంజ్ చేసేయండి మీరు ఏం చేయనవసరం లేదు అని చెప్పింది పుట్ రోహిత్ ఇన్ ఫుట్బాల్ అండ్ రాహుల్ ఇన్ రేసెస్ ఓకే నెక్స్ట్ ఆన్ ద పేజ్ ద స్పోర్ట్స్ టీచర్ ఫాలోడ్ ద అడ్వైస్ ద స్పోర్ట్ టీచర్ వాళ్ళ క్లాస్ టీచర్ ఎలా చెప్పిందో అలా చేసింది స్పోర్ట్ టీచర్ ఇంకా రాహుల్ రోహిత్ కా క్లాస్ టీచర్ కైసా బోలే ఐసా కరే ఎక్స్చేంజ్ కరే ద నెక్స్ట్ డే అగల దిన్ అగలే దిన్ షీ ఆస్క్డ్ రోహిత్ She asked Rohit to play football and Rahul to run a race. Next day, వచ్చేసి టీచర్ చెప్పింది వాళ్ళకి రోహిత్ ను ఫుట్బాల్ ఆడు రాహుల్ ను రన్నింగ్ రేస్ ఆడు క్యా బోలే టీచర్ రోహిత్ ఆసే ఫుట్బాల్ ప్రాక్టీస్ కరో రాహుల్ తో ఆప్ రన్నింగ్ ప్రాక్టీస్ కరో సో అని ఐసే టీచర్ బోలే స్పోర్ట్ టీచర్ దే ట్విన్స్ డిడ్ యాస్ దే వర్ టోల్డ్ అండ్ పర్ఫార్మ్డ్ బ్రిలియెంట్లీ ఎట్ దే ఫేవరెట్ స్పోర్ట్స్ ఓకే ఎస్ టీచర్ అని చెప్పేసి ఎందుకంటే వాళ్ళకి ఆ స్పోర్ట్స్ ఇష్టము రోహిత్ కు ఫుట్బాల్ ఇష్టం రాహుల్ కు రన్నింగ్ రేస్ ఇష్టం కాబట్టి వాళ్ళు ఎస్ టీచర్ అని చెప్పి టీచర్ ఎట్లా చెప్పిందో అట్లా వాళ్ళు మంచిగా ప్రాక్టీస్ చేసిండు ఆ రోజు ఎందుకంటే వాళ్ళకి ఆ గేమ్స్ ఇష్టం కాబట్టి రోహిత్ కు ఫుట్బాల్ రాహుల్ కు రన్నింగ్ రేస్ పసందేనా అసలు ప్రాక్టీస్ బి అచ్చా కరేవును ఆన్ స్పోర్ట్స్ డే ఫైనల్లీ స్పోర్ట్స్ డే వచ్చేసింది ఓకే
ఆన్ స్పోర్ట్స్ డే డేర్ గేమ్స్ అయిపోయినాయి కండక్ట్ చేసేసారు ఆ గిఫ్ట్ అనౌన్స్మెంట్ చేస్తారు కదా ఒక రోజు ఆ స్పోర్ట్స్ డే రోజు ఆన్ స్పోర్ట్స్ డే దేర్ పేరెంట్స్ అటెండ్ ద ఈవెంట్ ఆ రోజు వాళ్ళ పేరెంట్స్ రోహిత్ రాహుల్ కా పేరెంట్స్ స్కూల్ కు ఆయ్ రాహుల్ కేమ్ సెకండ్ ఇన్ రేస్ రాహుల్ కి సెకండ్ ప్రైజ్ వచ్చింది ఓకే రాహుల్ కేమ్ సెకండ్ ఇన్ రేస్ అండ్ వాన్ సిల్వర్ మెడల్ ఏమొచ్చింది సిల్వర్ మెడల్ వచ్చింది రాహుల్ కి ఓకే రోహిత్ స్కోర్డ్ ద విన్నింగ్ గోల్ ఫర్ హిస్ టీమ్ అండ్ వాన్ ద కప్ మంచిగా రాహుల్ కూడా వాళ్ళ గేమ్ వాళ్ళ టీమును విన్ చేసిండు ఓకే రన్నింగ్ రేస్లో అండ్ వన్ ద కప్ ఆయనకు కూడా కప్ వచ్చేసింది రాహుల్ కాల్సో విన్ ద కప్ ఓకే దేర్ పేరెంట్స్ సీరియస్లీ లౌడ్లీ వాళ్ళకి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు మంచిగా ఒక గేమ్స్లో మీకు ఫస్ట్ ప్రైజ్ వచ్చింది మీ పేరెంట్స్కి ఎంత హ్యాపీ అవుతారు అయితే రోహిత్ రాహుల్ కా పేరెంట్స్ బి జాదా హ్యాపీ ఫీల్ హోగాయి కాకే విన్ హోగైనా వాళ్ళు వాళ్ళకు బహుమతి వచ్చింది కదా అట్లనే రాహుల్ పేరెంట్స్ కూడా వెరీ హ్యాపీ ఓకే చీర్డ్ మీన్స్ వెరీ హ్యాపీ ఓకే మిస్సింగ్ స్మైల్డ్ మిస్సింగ్ మీన్స్ టీచర్ గేమ్స్ టీచర్ నవ్వింది స్మైల్ కరే మిస్ సింగ్ స్మైల్డ్ వెన్ షీ సా ద బ్రదర్ విత్ ద ప్రైజ్ వాళ్ళు ప్రైజ్ తీసుకుంటున్నప్పుడు వాళ్ళ స్పోర్ట్స్ టీచర్ చూసి నవ్వుకుంటుంది మీన్స్ హ్యాపీగా ఫీల్ అయిపోయింది దట్ మీన్స్ వెన్ హోమ్ టైర్డ్ బట్ హ్యాపీ వాళ్ళు బాగా టైర్డ్ అయిపోయారు గేమ్స్ ఆడి ఆడి జాదా టైర్డ్ పోగాయి మగర్ ప్రైజెస్ ఆయనా అసలే కుస్సే గర్కో జారే ఉన్నాం వాళ్ళు బాగా అలసిపోయినప్పటికీ ప్రైజులు వచ్చిన సంతోషంలో హ్యాపీగా పేరెంట్స్తో కలిసి ఇంటికి వెళ్ళిపోయిండ్రు ఇదన్నమాట స్పోర్ట్స్ డే యొక్క లెసన్ యొక్క స్టోరీ స్పోర్ట్స్ డే ఇన్ స్కూల్ రోహిత్ అండ్ రాహుల్ ట్విన్ బ్రదర్స్ ఓకే స్పోర్ట్స్ విన్ అయింది కాబట్టి హ్యాపీగా ఇంటికి వెళ్ళిపోయారు ఓకే నెక్స్ట్ హార్డ్ వర్డ్స్ టేక్అవుట్ యువర్ నోట్బుక్ ఇంగ్లీష్ ఫోర్ రూల్ నోట్బుక్ ఇంగ్లీష్ నోట్బుక్ ఓపెన్ చేయండి అమ్మా హార్డ్ వర్డ్స్ రాయాలి టేక్అవుట్ లుక్ ఎట్ టేక్అవుట్ యువర్ ఫోర్ రూల్ నోట్బుక్ పుట్ ద హెడ్డింగ్ స్పోర్ట్స్ డే ఇన్ స్కూల్ లెసన్ నేమ్ రాయండి స్పోర్ట్స్ డే ఇన్ స్కూల్ డేట్ వేయాలి స్పోర్ట్స్ డే ఇన్ స్కూల్ హార్డ్ వర్డ్స్ పుట్ ద హెడ్డింగ్ హార్డ్ వర్డ్స్ రైట్ నీట్లీ ఫస్ట్ వన్ ట్విన్ TWIN ట్విన్ ట్విన్ అంటే ఒకే రకంగా ఉండే వాళ్ళని ట్విన్స్ అంటారు కవలలు ఓకే ట్విన్ అనౌన్స్డ్ ANNOUNCED అనౌన్స్డ్ మైక్ మే అనౌన్స్ కాలేనా హెడ్ మాస్టర్ నెక్స్ట్ 2 weeks మే ఆపకా స్కూల్ మే స్పోర్ట్స్ డే అనౌన్స్డ్ బోల్ రే అనౌన్స్డ్ చెప్పడం ఓకే ANNOUNCED అనౌన్స్డ్ స్పోర్ట్స్ SPORTS స్పోర్ట్స్ గేమ్స్ స్పోర్ట్స్ నెక్స్ట్ చార్టెడ్ CHARTED చార్టెడ్ హెడ్ మాస్టర్ స్పోర్ట్స్ డే ఉందని చెప్పగానే పిల్లలు బాగా అరుస్తూ ఒక చోలో ఒకరు చెప్పుకుంటారు కదా వాటిని చార్టెడ్ అంటారు అనమాట గట్టిగా మాట్లాడడం CHARTED చార్టెడ్ జోసే హ్యాపీసే బోల్సేనా ఉసుకో చార్టెడ్ బోల్స్ మిస్డ్ MISTO ఓకే మిస్డ్ గలత్ పోగైనా టీచర్ పోస్ట్ డే పిల్లల ఒక పిల్లల్ని గేమ్స్లో ఉల్టా పుల్టా చేసింది కదా మిస్టేక్ మీన్స్ రాంగ్ తప్పు పోవడం అనమాట మిస్టేక్ MISTO ఓకే మిస్డ్ టెరిబిలీ TERRIBLY టెరిబిలీ మీన్స్ వాళ్ళిద్దరు ఫస్ట్ వాళ్ళకి ఇంట్రెస్ట్ లేని గేమ్స్లో ఉన్నారు కాబట్టి వాళ్ళు మంచిగా ఆడలేరు కదా వెరీ బ్యాడ్గా ఆడేది కదా దాన్ని టెరిబిలీ చెప్పచ్చు భయంకరంగా టెరిబిలీ TERRIBLY టెరిబిలీ పజిల్డ్ PUZZLED పజిల్మెంట్ టీచర్కి అర్థం కాలే ఆశ్చర్య హోగైనా టీచర్ ఉస్కో పజిల్డ్ బోల్తే సిల్వర్ మెడల్స్ SILVER సిల్వర్ MEDL మెడల్ సిల్వర్ మెడల్ మీన్స్ వెండి ఓకే చీర్డ్ CHEERED చీర్డ్ మీన్స్ వెరీ హ్యాపీ సే లవ్ పేరెంట్స్ హ్యాపీ సే లవ్ చీర్డ్ లవ్లీ అంటే హ్యాపీగా ఫీల్ అయ్యారు వాళ్ళు పేరెంట్స్ ఎందుకంటే వాళ్ళ పిల్లలు ప్రైజ్ విన్ వచ్చింది విన్ అయ్యారు కాబట్టి ఓకే CHEERED చీర్డ్ ట్యాడ్ TIRED ట్యాడ్ మీన్స్ అలసిపోవడము ఓకే 10 హార్డ్ వర్డ్స్ వన్స్ అగైన్ ట్విన్ అనౌన్స్డ్ స్పోర్ట్స్ చార్టెడ్ మిస్టిక్ టెరిబిలీ పజిల్డ్ సిల్వర్ మెడల్ చీర్డ్ టైల్ సే అండ్ రైట్ అనుకుంటే రాయాలి సే అండ్ రైట్ హోంవర్క్ వన్ టైం సే అండ్ రైట్ ఇన్ యువర్ ఇంగ్లీష్ నోట్బుక్ ఫోర్ నోట్బుక్ ఫస్ట్ లెటర్ క్యాపిటల్ లెటర్ అప్పర్ లైన్ టు మిడిల్ లైన్ నీడ్సే లిక్నా ఓకే
ఇంకొక విషయం చెప్తున్నా వినండి. ఇది డిసెంబర్ మంత్ వచ్చేసింది. ఇప్పటివరకు ఒక 2 or 3 మెంబర్స్ ఇంకా కొంతమంది ఫీజు కట్టారు, ఇంకా కొంతమంది ఫీజు కట్టలేరు. మీ పేరెంట్స్కి చెప్పండి, టీచర్ క్లాస్లో చెప్పింది ఫీజులు కట్టాలని చెప్పింది. ఫీజులు కట్టకపోతే ఈ మంత్ 10th లోపు ఫీజులు అందరు కట్టేసేయాలి, లేదంటే ఫీజులు కట్టిన వాళ్ళకే క్లాసులు వస్తాయి. అందరు ఫీజులు కట్టేయండి. బుక్స్ ఎవరైతే తీసుకున్నారో వాళ్ళందరూ కూడా మంచి రాయండి, మంచి చదువుకోండి, ఫీజులు కట్టండి అని చెప్పండి. మమ్మీ వాళ్ళకి టీచర్ చెప్పింది క్లాస్లో అని చెప్పండి. ఓకే, కట్టిన వాళ్ళు కాదు కట్టని వాళ్ళు. అభిత కోన్ కులుకు జాకే ఫీజు పే కర్నా హెనా ఓ మమ్మీకో కూర్చో టీచర్ అయిసా బోలే అని చెప్పండి. ఓకే, ఫీజు కట్టమన్నా పే చేయమన్నది అని చెప్పండి. ఓకే, కడితే వదిలేసేయండి, కట్టకపోతే కట్టమని చెప్పండి. ఓకే, థ్యాంక్ యూ.